ก่อนอื่นเลยนี่เสื้อใหม่เสื้อใหม่นี่นี่เสื้อใหม่เสื้อใหม่นี่โชว์หน่อยโชว์หน่อยเพิ่งได้มาเหมือนเด็กเห่อของใหม่อ่ะครับ EP นี้ถูกตัดสินนะครับเราก็แบบไม่ได้ตามคำเรียกร้องหรอกผมอยากจะวัดใจนักฟุตบอลคนนี้ดูเหมือนกันผมเลยคุยนัดกับเขาเลยแล้วเขาถามว่าได้ผมถามว่ามีเวลาให้ผมสักชั่วโมงนึงไหมอะไรเงี้ยคนที่ผมพูดถึงก็คือฟาอิกนะครับนักฟุตบอลบูไนหลานกษัตริย์สุลต่านของบูไนทุกวันนี้นะครับนี่อีกประมาณ10นาทีเดี๋ยวเขาก็ใกล้มาถึงแล้วเขาก็ให้เกียรติรายการเรานะครับเราเดี๋ยวเรารอเข้ามาแล้วเราก็ดูว่าใน EP นี้ตลอดทั้ง EP จะสนุกสนานจะเฮฮาขำขันกันขนาดไหนก็รอติดตามยาวๆไปครับก็ตอนนี้นะครับเราอยู่ในรถของฟาอิกแล้วนะครับไหนๆเราจะพาเขาไปดูแบบตลาดประมงพื้นเมืองพาเขาไปเที่ยวทั้งทีซื้อของอาหารทะเลมากินกันเนี้ยเราก็ใช้เขาให้ขับรถขึ้นเลยนะครับเราก็อยู่บนรถเขาแล้วครับตอนนี้เราก็กำลังจะมุ่งหน้าไปที่สะพานปลาฟาอิก this time with the first time for you for go to the market the supermarket yes I never been yeah. I only go Central Plaza supermarket maximum okayเขาบอกว่าเขาไม่เคยมาครับเขาบอกว่าเขาครั้งนี้เป็นครั้งแรก I never go to the market What is this like market What have Have a fishing market Or have like all fish seafood right? Yeah all seafood All seafood Yeah fish and squid and crab and prawn Yeah mini mini Nice แล้วก็พูดคุยเขาไม่มีอะไรครับก็ประมาณเหมือนกับว่าไอ้ตลาดสะพานปลาเนี้ยมันเป็นสะพานปลาที่ใหญ่ที่สุดนะครับแล้วก็ผู้คนมากมายนักท่องเที่ยวกรุงเทพจากจังหวัดต่างๆเนี้ยเวลาวันหยุดอะไรเงี้ยก็จะเดินทางมาซื้อของกันที่นี่เขาก็ถามว่าที่เนี้ยมันมีอะไรบ้างเราก็บอกไปแล้วว่ามีกุ้งหอยปูปลามีเยอะแยะมากมายเลย I saw you in อุดรธานี you fish sauce oh yes yes this is I eat fish sauce since long time already fish sauce with chili and garlic also I like for me the best difficult I cannot eat if have much I know eat becausestomach pain uh-huh. but like in normal day a little bit is okay I like you know yes I like spicy not too much spicy but a little bit is nice a little bit spicy is nice but I cannot take too much you know you know for this YouTube you have to put subtitle you know subtitle yeah because my English very fast you know yeah, I know very fast but I think you when you say talk to meyou slowly down. I need to try but difficult you know like I listen junior junior can speak slow you know yeah easier for you know to understand but when me speak oh my god I know I speak fast in English so imagine here nobody can understand me you know I think 100 meters 200 okay. meters in the left okay nice what is this like the beach where I need to not beach is a what is it yeah fakeWhere are we going? To left. Let's go. Yeah, this is Oh my god. Yeah, no, I've never been here. Yeah. We have like this in Brunei also. Yeah, same. Have, yeah, a lot. Have one big one. I forgot name, but uh-huh. they sell many, many stalls, you know, different things. Man, I'm on dad. Dad, cold on. Like, I'm going to give you a call.เดือนนี้คือหน้าหนาวของประเทศไทยเหรอก็เขาบอกว่าเขาร้อนมากมันไม่เหมือนเป็นหน้าหนาวเลยโอเคครับตอนนี้เราก็มาอยู่ที่ตลาดสะพานปลาที่อ่างศิลาแล้วนะครับเราก็จะพาฟาอิกเขาเข้าไปข้างในแล้วก็ไปดูว่าเขาอยากกินอะไรในสำหรับดินเนอร์ทูไนท์สำหรับคืนนี้เราจะกินอะไรกันนะครับเดี๋ยวเราเข้าไปข้างในกันมาไป go to inside come let's go buy fish yeah buy fish fit grill say again sorry grill yes I like grillIn Brunei, have a fishing market, same here. Yes. I don't go too much, but I know they have for sure they have because they have place where you buy seafood and stuff. Yeah. Oh, look at the pond so big. Huh? Yeah. เขาก็บอกว่าที่บุนัยมีนะครับแต่เขาจำชื่อก็ไม่ได้เพราะว่าเขาอย่างที่เราคุยกันเขาบอกว่าปีนึงอ่ะเขาจะกลับบ้านสักครั้งเดียวนะครับเดี๋ยวดูว่าเขาจะกินอะไรกันเขาบอกว่าเขาอยากกินกุ้งที่ตัวใหญ่แล้วก็ปลาเผาต้องปลากระพงปะใช่ไปเดี๋ยวเริ่มนะ What is this นะLook at this. What is that? Yeah, squid. Squid. Oh, yes. เอาอันนี้คนหนึ่งอันนี้คนหนึ่งครับร้านบ้านเกาะครับมีหน่อยว่าซีฟู้ดของเราเป็นยังไง Yeah, fish. This is seafood sauce. Oh, okay. Seafood sauce. It's not the normal one that they bring with the rice. No. Yeah, no. Yeah, seafood. ไม่เลยครับ Okay, nice. It's a garlic and chili and sugar a bit like this and lemon. Yeah. Okay, nice. What's the difference? This green one? What happens? สีดำไอ้สีแดงกับสีเขียวแตกต่างไงครับ
ันนี้จะเปรี้ยวหวานอันนี้จะเป็นเปรี้ยวเผ็ดจัดอ๋อ this is a spicy lemon and sugar this is a not sugar อ๋อโอเค nice ครับก็แดงกับเขียวนะสีแดงสีเขียวแตกต่างกัน for dip for dip yeah but you see I don't know which one is the nice one to take you know I'm lost I know. so many options yeah เขาบอกว่ามันมีร้านเยอะแยะมากมายเลยนะครับเขาก็เพิ่งมาเป็นครั้งแรกเขาก็เลยไม่รู้ว่าร้านไหนที่ดีอะอะไรเงี้ยเราก็จะบอกเดี๋ยวไปร้านประจำที่เรามาสกินซื้อกันบ่อยๆ wow so many options yeah I don't know boss I leave it to you you choose yeah yeah very fresh this is squid huh? yeah yeah oh my god octopus huh? yeah this is same okay okay เอานี่คือเอาไปย่างใช่ไหมครับใช่ครับเอาโลนครับ then how many one yes what is this yeah what is this here Yo, scallop. You want scallop? No, it's okay. Okay. ปลาถ้าเอาไปเผาทำให้หน่อยได้ไหมครับได้ครับผมเดี๋ยวผมจะปักไส้ออกไปให้ครับไม่ได้อ่ะ so fresh เอาตัวเดียวครับตัวเดียวเพราะใหญ่ๆนี้ไปเลย yes one fish ตัวละ250ก็เอาใหญ่ๆไปก่อนเลยนะครับได้ครับ look like shark you dig out no you dig like this yeah when you need you can oh you dig out like this huh Kong and Nai like Kong like yeah sometimes เอาหอยหวานอีกโลนึงครับSame. Small. Yeah, same. Same, right? Oh, and this is the biggest one. Yeah, yeah, yeah. This is big, bigger, yeah. biggest one, yeah. Still alive, no? Yeah. Oh my god. Yeah, I'm scared. He said that he's close and he's scared because the fish is... Tokachai. FaizWhen finish the training, when you come to my home and you can cooking skill, yes, you can. Faik, nobody believe, but yeah. Faik very good cook. Yeah. Can cook anything. Steak. นี่เขาบอกว่าเขาคุ้นคุกเขาทำบ่อยด้วยเวลาทำสเต็กทำบาร์บีคิวหรือทำพวกปิ้งย่างพวกเนี้ยเขาเคยทำหลายครั้งแล้วอะไรเงี้ยอยากให้ถึงตอนเย็นเรื่องจริงตอนบอลแล้วไปอีกเขารู้จักอาเคมไหมไป Do you know this? No, I don't know. This is a It's dry. And Thai word is a ปลาเค็ม ปลาเค็ม is a fish with fish with salt. Oh, okay. Fish with salt. Yeah. But you cannot eat like this, no. No. You need to cook, and cook and this one also fry. Need to cook, no. Fry. Yeah, same. You want to try this? Can. You want to try? Can I try one or something? Yeah, I can try. Chua? What is it? Tuna? No. Same. Tuna. Same. Tuna. Yeah. Can we try one? Okay. If you want, then. แล้วมันจะกินยังไงมันปลาเค็มแล้วเอาไปทำอะไรเอาไปทอดดิคะครับทอดแล้วก็กินกับข้าวกินกับแกงได้หมดทุกอย่างเลยค่ะ Oh my God look is this karabok like chips Yeah same Why so big This is a bigger animal? Yeah they are 10 small To eat like this Yeah Oh my God You can so big You want Too big Not big because when you open the small pack Yeah small pack Oh okay No it's okay I'm okay Okay เดี๋ยวเราจะลองเอาปลาเค็มไปทำให้ฟ้าอีกกินกันเย็นนี้เขาบอกว่าเขาไม่เคยเขาอยากกินใช่ไหมเขาอยากกิน We need to buy crab for the fry rice Yes we can ตอนนี้เขาบอกว่าเขาอยากกินข้าวผัดปูนะครับเดี๋ยวเราไปหาซื้อเนื้อปูนะแล้วเดี๋ยวเย็นนี้เราทำข้าวผัดปูเสริมอะไรอ่ะเคยกินไหมครับผมเฮ้ยOyster. You want? Yes. I take one. Okay. I like oyster a lot. But have what's the nice one? Huh? Yeah, the big one. This one is quite big. This one you take, huh? Yeah. No. I'll two. Okay. Let her do. For Kong and Nai. Yes. นี่ทำไมเรามากันแค่นี้วะเราไม่เอาคนมาช่วยถือของวะ So I think small crab. Look. Can you help me for the? Of course. Yeah. No problem. นี่เราไม่ยอมเสียเปรียบครับเราต้องให้เขาช่วยถือด้วยWhen you stay in Brunei, you can go to the local market, Sensei. Yes. I go a lot. I go sometimes. I buy like. Nan, คือเขาบอกงี้เขาบอกว่าเขาก็ออกไปตลาดที่บูไนก็มีแบบนี้เขาก็ไปใช้ชีวิตปกติเราก็ถามว่าแล้วเวลาคนธรรมดาเจอเขาอ่ะเป็นยังไงเขาบอกก็เฉยๆก็คุยกันปกติก็ทักทายกันอะไรอย่างเงี้ยก็ไม่ได้แบบคล้ายๆที่เขามาอยู่กับเราณเวลาเนี้ยไม่ได้ถือตัวไม่ได้อะไรอะไรอย่างเงี้ยนี่But have like this. อันนี้คือการเชียงเนี่ยสองกล่องยังมีตัวคนบ้างมั้ง No problem I can hold come Wait it's two bags Let me hold the bottle make light for you ไม่ลืมไปถ้าเรากินกันสองคนอ่ะเราซื้อแค่กล่องเดียวพอ
แต่ทีนี้เรามีกล้องกับน้องนายด้วย4คนแม่นานๆทีทำกับข้าวเลี้ยงเจ้าชายก็ต้องกินให้เขาอิ่มสิโอเค We take everything already? Yeah, I think Okay, enough Enough We take too much already Make sure Yeah, อันนี้ก็คือของทะเลทั้งหมดที่เราจะกินกัน Dinner tonight Yeah โอเคไป Crab, prawn, everythingเมื่อกี้ปู800ที่เราไปซื้อฟ้าอีกอ่ะ2กล่องอ่ะ800แกะออกมาได้แค่นี้ไหนๆโชว์หน่อยโชว์หน่อยหูน้อยเหมือนกันเนาะนี่เราตีไข่เดี๋ยวทำข้าวผัดปูเอาจริงๆเราซื้อข้าวผัดปูที่ร้านมาดีกว่า you want to cook with me stir fry rice โอเคโอเควันนี้ฟ้าอีกจะมาเป็นพ่อครัวให้เรานะครับ no this is crab yeah กล่องๆเอาข้าวให้หน่อยดิกล้องเย็ดแล้วจะเย็ดทำไมอ่ะพูดภาษาอังกฤษไงกับไฟถ้าคนไทยถามไฟไรไรเนี่ยโอเค but rice last no later yeah later first oil for egg and then the spice egg and rice yes egg and rice This is. If I put this and then I put the vegetable normally. Yeah. Put this, then rice last, and then sauce. Okay. Normally I do, but you say what you want. I don't know. Here we go. Oil ready? Okay. Have you been fried rice? Fried rice? Yeah.I make before. Yeah. นี่เขาบอกเขาทำข้าวผัดเองด้วยเขาเป็นทำ But I think I make like Malay style. They call like kampong fried rice, you know? Malay style. แล้ววันนี้คือบอลจะให้พักอีกปรุงเองหรือว่าบอลจะปรุงให้เขาเดี๋ยวรสชาติไม่เป็นเนื้ออันนั้นคือใส่อะไรเกลือซอสเป็นบุญปากของบอลนะเนี่ยทำไมอ่ะเอาเจ้าชายมาผัดข้าวผัดให้กินใส่เลยโอ้โหปูเฮ้ยสวยโอเป็นไงครับสุดยอดดูสีสันน่ากินมากมันคงเป็นก้อนโอเค very nice very good quality yeah but you remember this one they are salted fish yes yeah I never seen this before นี่ไงSignature in Thailand. Yeah, no, I never tried. Yeah. I never try. Yeah. You just put pan, that is, no? Yeah. And red onion, chili, and lemon. Mix. And it's fine. I see. Next time. Next week. Yes. After next match. Okay. We have tea boy. After next match, we win. I score two. Okay, and you come. Yeah.ฟังออกบ้างไม่ออกบ้างเอาซ้ายผสมคำได้เย้เชฟไฟเซอร์ไพรส์เสร็จแล้วเหรอเสร็จแล้วเอาต่อไปแล้วก็เหลือเป็นพวกเนื้อย่างปิ้งย่างใช่ไหมต้องมีที่คีบป่ะไม่มีครับเอาแล้วใช้อะไรย่างใช้มือครับเจ้าชายก็บ้านบ้านเจ้าชายก็บ้านบ้านจริงปะเนี่ยอย่าไปเล่นเชื้อเดี๋ยวหายไปไม่รู้ตัวเดี๋ยวหายไปไม่รู้ตัวเขาบอกเขาไม่เคยกินหอยหวานสวิตแครม How to cook this one just put on same like normal grill Can you sing a song show song บ้างจังวันเพ็ญลอยกระทงเป็นเดิมซีซอนน่าก็น้อยจะไม่เหลือคนนี้เนาะเป็นไงรู้เรื่องร้องแต่ป.2อ่ะร้องแต่ป.2อ่ะเป็นเจ้าชายนะวันนี้คืออะไรต้องรอเหรอ2 minute I think 2 minute ก็ตอนนี้เราถามด้วยเนี่ยเซนมิเรารอให้ถ่านมันติดใช่ไหมแล้วเดี๋ยวพอถ่านติดอ่ะ
เราก็ใช้ให้เขาอะใช้ให้เขาเราให้เราเดี๋ยวเราใช้ไฟอีกอะให้ทำให้เรากินเมื่อเพราะเมื่อกี้เรายังให้เขาทำข้าวผัดมาแล้วเลยอ๋อโชว์ฝีมือเออให้เขาโชว์ฝีมือไหนเป็นคนทำมาหลาย EP ละอีพีนี้ไม่ทำบ้างดินั่งกินเหล้ารอบ้างสิโอเคโอเคงั้นเดี๋ยวเรารอไฟติดก่อนโอเคAlmost ready, huh? Hot, huh? อันนี้คือจานจานเนี่ยเดี๋ยวพอเสร็จปุ๊บก็เอาเราต้องใช้จานพวกลายครามแบบเคลือบลายทองอะไรอย่างงี้ป่ะช้อนทองเงี้ยโอ้ไม่ต้องหรอกอันนั้นมันก็ดูจริงจังไปเขาบอกเลยว่าเขาเป็นคนธรรมดาเอาไงเราเกลี่ยเลยป่ะเกลี่ยเลยแล้วก็ย่างปลาหมึกก่อนได้เลยปลาหมึกหอยอ่ะได้ก่อนโอเค How like this front or back Oh my god so big Yeah Oh my godIt's different, huh? Yeah. Okay. How you want? I think back. Back, huh? Yeah. Like this, no? Yeah. Mmm. Oh, my arm. And very hot. In Thai is a hoi wan. Hoi wan, huh? Yeah. In English, I think. Gong, what? Huh?Yeah, sweet clam. Sweet clam, okay. โอ้ควันเพียบเฮ้ยหอมนะอ่ะก้องไหนโชว์ภาษาอังกฤษหน่อยดิในเตามีอะไรบ้าง Squid ปลาหมึกอะไรอีกอ๋อ Sweet clam มันคือหอยหวานแล้วถ้าปลาไหลอ่ะ Fish slice อ้าวน้องนายเพิ่งมาเหรอครับผมเพิ่งมาครับโอ้โหเขามาช่วยฟาอีกย่างป่ะวันนี้ช่วยครับพี่มาช่วยครับก็คุยไม่รู้เรื่องแต่ก็เดี๋ยวแถได้อยู่ครับตามสไตล์ครับพี่ทำเป็นเปล่านายไม่เป็นพี่เคยย่างหรือเปล่าหอยนี้ไม่ถนัดเลยถนัดหอยอะไรอ๋อพวกหอยนางรมพี่จานนี้ผมชิม This one first ชิม firstไปอยู่ชิมชิมไอ้ยาโอ้ I will go home I become black my face burn my face serve everyone whoa show and then here we have clam small clam clam Yeah. Big fish. Yes. Cook already or not cook? Cook 70% in. So we put here. Yeah. Okay. Put with the wrap? Yeah. I don't know. Wait, yeah. I think hand. Hand? It's hot? Yeah, no. No, hot. Okay. Oh, yo. นี่ครับเนี่ยคุณศักดิ์สิทธิ์นะฮะโชว์ฝีมือเองเลยไม่ใช่มันไม่ได้โชว์ฝีมือหรอกมันแค่คีบแล้วเอามาวางเมื่อกี้ฝ่ายอีกเขาทำเยอะแล้วเราเลยจะให้เขาทำคนเดียวเราก็เลยบอกให้เขาไปพักบ้างแล้วเราก็มาคุกเองบ้างเดี๋ยวควันมันไม่เข้าเสื้อเหรอเออว่าเหม็นเลยหุ้ยลืมเปลี่ยนเสื้อเฮ้ยจะไปเปลี่ยนเสื้อมาเออไอตัวเนี้ยตอนเย็นเราไปถ่ายชาร์จชาแนลด้วยไงเราดันลืมดูดันขยันไงวันเดียวถ่ายทั้งชาร์จชาแนลถ่ายทั้งสุขสติมันต้องใส่เสื้อ2ตัวเกง2ตัวเออลืมดูโอเคฝีมือการหั่นปลาหมึกของนายนะครับไม่ใหญ่ไม่เล็กครับไม่ถึงปลาหมึกครับขอที่วางหน่อยครับก้องไม่ทำอะไรจะสอนเหรอ Yes โอเค I did ไปอีก No Hand ไป 1, 2, 3 Flap No, you're not professional So amateur, no? I kill this already ไปนี่ไงก้องทำป๊าบนี่ไงก้องทำป๊าบไม่ออกต้องไปรถไฟ take time ไอ้ยาโอเคเดี๋ยวไปโอ้ my god
so good so good สวยมากมากสวยมากมากขอบคุณครับเยอะไหมบอสถามนะครับขอบคุณครับขอบคุณครับ again one more small small not like get fat you know no one more ปูไม่ต้องให้ปูเอาข้าวไปเยอะๆ one more มึงให้กูนิดเดียวเองทำดีอุ้มแม่งเลยนะเพื่อนเป็นปิ้นนะมึงไม่ก้าวออกไปเลยตามนึงมันมีแค่นี้ไม่ใช่หมายถึงกินโอ้โหน้ำจิ้มมีเยอะสวยมากมากทำกินข้าวกินข้าวเราชอบกินหมูถ้าอะไร like this with him เนาะใช่ใช่ใช่เอาคุณเอาไปด้วยเดี๋ยวขอชิมหน่อยเดี๋ยวขอชิมหน่อยเป็นไงทำไมไม่กินข้าวเยอะเลยอ่ะอร่อย How you eat here you put the sauce เนาะทำให้เขาไงทำให้เขาดูโอเคไอโชว์อยู่เนี่ยไปซูมเซมก็ little bit in England just put Tabasco and then lemon like this no okay สวยมากมากสวยมากมากอีกแล้วอร่อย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 เพราะอร่อยนุ่มอร่อยเลยนะ delicious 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 อร่อยแต่สงสัยอย่างนึงเขาไม่มีพวกผู้ติดตามมาแบบคอยดูแลปลาอีกเหรอไม่มาครับไม่มาเพราะเขาเคยบอกแล้วว่าเขาอยากอยู่เป็นเขาอยากอยู่แบบเป็นคนธรรมดาคนนึงอะไรเงี้ยฟังปากเขาเองดีกว่า why you don't like bodyguard and you have aซุปเปอร์คาร์อินไทยแลนด์อ๋อแบบบิ๊กเฮาส์ don't need บ้าว simple focus football เนี่ยเห็นไหม good นะเขาบอกว่าเขาอ่ะจะโฟกัสเรื่องฟุตบอลแค่อย่างเดียวเขาเลยไม่ต้องการอะไรอย่างอื่นก็เหมือนกับที่เราเคยบอกไปแหละคือคุยกับเขาไปแล้ว don't need ชมรี very safe don't need nothing นี่เห็นไหมเขาบอกชมรีเป็นเมืองที่ปลอดภัยไม่ต้องการมีอะไรเหมือนผมแหละเขาก็จะเอาบริการมาให้ผมบอกไม่ต้องทำไมอ่ะอยากอยู่สบายสบายเลยบริการของ my bodyguard อ๋อก็เป็นบริการแทน every day every time when you do you report to your embassy no but I think to be honest I don't know enough to comment like I don't look at this side of things so I don't know but maybe they know what I do I don't know I don't take contact somewhere I don't know yeah they did contact yeah they did oh maybe they know that's why before I come butI don't not wherever I go I don't think so. Okay. เขาก็บอกว่าเราก็ถามว่าทำไมแบบเราเขาเวลาทำอะไรทุกวันเนี้ยเขาต้องการแล้วต้องรายงานสถานทูตเขาไหมอะไรเงี้ยเขาก็บอกว่าประมาณเหมือนกับมันไม่จำเป็นอ่ะเพราะว่าเขาไม่ได้ไปทำเรื่องอะไรที่มันแบบอย่างอื่นอ่ะเขาก็มาทำงานของเขาอะไรเงี้ยไม่ได้อะไรเงี้ยเราก็ไม่ได้ต้องการให้ใครมาช่วยเหลืออะไรอะไรประมาณเนี้ยHave you ever seen someone from your father or your mother send spy? No, no, I don't think so. I don't believe. Just call, see. I think they trust me. You can call your father. Yes, we speak every few days. We talk. Just catch up. At least every two three days we call. He asks how I'm doing and everything.Mother recall also so yeah โอเคถามไปแล้วเขาบอกว่าเราก็ถามว่าคุณคิดไหมว่าแบบพ่อหรือแม่คุณจะส่งคนคอยมาแบบคอยแอบดูคุณคอยช่วยเหลือคุณอะไรเงี้ยเขาบอกไม่มีทางเป็นไปไม่ได้หรอกเพราะว่าเขาคุยกับพ่อแม่เขาบ่อยมากวันนึงก็คุยหลายรอบด้วยคุยกันบ่อยมากอ่ะเขาก็คิดว่าไม่มีอะไรเพราะถ้าเกิดเขามีปัญหาอะไรอ่ะเขาก็จะบอกพ่อแม่เขาอะไรเขาบอก keep in touch เชื่อใจ keep in touch you knowโอเคแม่ก็ถามมาแล้วนะใช่แต่อยากรู้ว่าพระอีกเขาสนิทกับใครสนิทกับใครอ๋อพระอีก who is your favorite in the team Thai player no Kong why Kong because Kong speak good English we talk sometime you know but the other players I think they speak but oh okay. Kong and Ok Kong and Ok ขอบคุณครับขอบคุณครับBecause other player, I think they speak a bit, but shy, you know. Young boy, young boy. Young boy, young boy. So. เขาก็
I don't speak too much. I don't know. เขาก็บอกว่าถ้าเป็นนักบอลไทยอ่ะก็มีกล้องกับออฟ2คนที่พูดภาษาอังกฤษกับเขาได้แบบเยอะหน่อยคุยกับเขาได้อะไรเงี้ยส่วนนักบอลไทยคนอื่นๆนะส่วนใหญ่เป็นเด็กเป็นยังบอยเด็กก็จะมีความอายไม่กล้าที่จะพูดกับเขาแต่เขาพยายามที่จะคุยกับทุกคนอะไรเงี้ยไอ้ you want some more life a little bit yeah a little bit นิดหน่อยนิดหน่อยเอาข้าวเพิ่มโอ้โหกินจุไหมบอลอย่างนี้เราปิดรายการเลยไหมหรือไงได้ปิดเลยก็ได้แต่ก่อนจะปิดนะขอขอบคุณผู้ใหญ่ใจดีก่อนผู้ใหญ่ใจดีลายใหม่ของเรานะครับผลิตภัณฑ์กีฬา SBT นะครับแบรนด์ของไทยของคนไทยเองนะครับเราก็จะมีเสื้อสุขสันต์อ่ะแจกทุก EP เราประเดิมด้วย EP นี้เลยครับเราแจกเสื้อตัวที่ผมใส่อยู่เลย5รางวัลนะครับเพียงแค่ใครไลค์ใครแชร์ใน YouTube นะครับก็มาแปะไว้ที่หน้าเพจของโพสต์นี้เหลือเราพิเศษเราให้ฝากอีกเรื่องเดี๋ยวเราจะให้ฝากอีกเรื่องโดยที่คอมเมนต์อะไรมาก็ได้เกี่ยวกับฝากอีกละกันมีความคิดเห็นกับเขายังไงอะไรเงี้ยแล้วเดี๋ยวเราจะแปลเป็นภาษาอังกฤษแล้วก็ให้ฝากอีกเรื่องแค่5คอมเมนต์5คนที่ทำถูกกฎกติกาโพสต์แชร์แล้วก็โพสต์แล้วก็มาแปะไว้ในเพจเรานะครับก็เดี๋ยวเราจะให้ฝากอีกเป็นคนเลือก5ผู้โชคดีแล้วก็ขอบคุณผู้ใหญ่ใจดีอีกท่านนึงครับรางวัลทางสปอร์ตนะครับรถสไลด์ออนรถสไลด์ทั่วประเทศไทยรถสไลด์ชลบุรีรถสไลด์พัทยา มีอะไรอีกไหมชนเลยแบบมีผู้ใหญ่ใจดีคนที่3 4 5มั้ยก็อยากให้มีอยู่นี่ไงมีอยู่อะไรฝากอีกเกฟรีบุ๊กเนี่ยสุขสันต์ชนเอ๊เฮ้ยอะไรบอลเอาเลยเหรออืมเอาดิทำอะไรเนี่ยกินเหล้าถึงอันนี้ซื้อมาเท่าไหร่อ่ะ1,000พี่เอาแบงค์พันไปเหลือ38บาทตังใครทางกูนี่อันนี่ตัง 3,000 นี่ตัง 3,000 I'm scared. I'm took a chai dog. I don't know. Hey. Uh-huh. And then I know one song, you know, one pan, dum, sing song. Yeah. เขาบอกว่ามีคนไทยอ่ะที่เขาดูจากอ่ะสอนนิดหน่อยสอนภาษาไทยเขาถอยเข้ามาตกกระจายแล้วก็สองร้องเพลงบอลตาพง Can you show me for Thai word? I don't know. Yeah. King Kao. Remember King Kao.Took a chai, I know. Soy mak mak. Soy mak mak. Yes, I like soy mak mak, you know. What else? That's it, maximum. Okay. And then song, the song I know, that's it. One song. เดี๋ยวเรามาย่างกุ้งกันต่อนะครับไปพม่านะครับย่างกุ้งไปพม่าซะแล้วแป๊บเดียวสุกเนี่ยกินปลาอ่ะปลาอีกชอบกินปลามากเลยเออกินเป็นคนเดียวกับเพื่อนตัวเนี่ย